ఇన్నాళ్ళు హిమాచల్ ప్రదేశ్‌లోనే ఉన్నాను. అక్కడ లఘు సిద్ధాంత కౌముది, సంస్కృత వ్యాకరణము, మన వేదాంతము, మన ధార్మిక గ్రంథాలన్నీ చదువుకుంటూ ఉన్నాను. ముఖ్యంగా హరిద్వార్‌లో, హిమాచల్ ప్రదేశ్‌లో. ఇప్పుడు తిరుమల దర్శనానికి, శ్రీవారి దర్శనానికొచ్చి ఇక్కడ నంద్యాల కూడా సూర్యనందికి రావాలని వచ్చాను. అవును. అక్కడ బ్రహ్మం గారు త్వరలో రాబోతున్నారు. ఆయన కాలజ్ఞాన వచనాల ప్రకారము. కాబట్టి బ్రహ్మం గారి కోసము అక్కడ చెయ్యడానికి నేను వెళ్తున్నాను. సూర్యనంది వెళ్ళి పైగా దుర్గా ప్రసాద్ గారు మొన్ననే బాణలింగ ప్రతిష్ఠ చేశారు. అప్పుడు తపస్సులో ఉండి నేను రాలేకపోయాను. అందుకు ఒకేసారి అక్కడే దర్శనం చేసుకొని స్వామివారి ఆశీస్సులు తీసుకొని వెళ్తాను. మేము బ్రహ్మం గారి ఆజ్ఞ అక్కడే ఉంటాము. కానీ హిమాచల్‌లోని తపస్సు కోసము, ఇంకా అధ్యయనం కోసం అక్కడ ఉండాలి. కాకపోతే సూర్యనందిలో కూడా బ్రహ్మం గారి సేవగా ఉంటాము. తప్పకుండా. అంతా దేవుడి మహిమ. మన మహిమతో ఏది ఉండదు. ఆ దేవుడి అనుగ్రహము, ఆయన మహిమ. అవును. నేను ప్రస్తుతము సంస్కృత వ్యాకరణము, ముఖ్యంగా సిద్ధాంత కౌముది, తర్వాత మీమాంస, వేదాంతము చదువుకున్నాను. అది కాకుండా మన ఆంగ్ల భాషలో కూడా ఇంగ్లీష్ చాలా చదువుకొని బ్రహ్మం గారి కాలజ్ఞానాన్ని కూడా ఇంగ్లీష్‌లో ట్రాన్స్‌లేట్ చేశాను. ఇంగ్లీష్‌లో ఆయన వాక్యాలన్నిటిని ట్రాన్స్‌లేట్ చేసి పబ్లిష్ చేశాము. అది కాకుండా ఇంకా ఎన్నో సద్గ్రంథాలు చేయడానికి వాటిని రాస్తూ ఉన్నాను. బ్రహ్మం గారు చెప్పినవన్నీ జరుగుతా ఉన్నాయి. ఇంకా చాలా జరగబోతా ఉన్నాయి. అందరూ కాబట్టి జాగ్రత్తగా, ధార్మికంగా ఆయన ఎట్లా ధర్మాన్ని అనుసరించమన్నారో అలా అనుసరించి జాగ్రత్త పడి ఉండాలి. బ్రహ్మం గారు ఏది చేపిస్తే అది. అంతా ఆయన చేతుల్లో ఉంది. ఆయన ఆజ్ఞ ప్రకారం నడుస్తాము. అంటే ఆయన గైడెన్స్ తీసుకుంటూ ఉన్నాము. కానీ నేను సనాతన ధర్మాన్ని అనుసరిస్తూ ఉన్నాను ఇప్పుడు. అట్లా శ్రీ వైష్ణవ పరంపరలో కూడా దీక్షితురాలినై ఉన్నాను. ఆదిశంకరాచార్య పరంపరలో కూడా శృంగేరి నుంచి దీక్షితురాలినై ఉన్నాను.